안녕하세요. 스카 웨이커스입니다. 저희 스카 웨이커스는 스카와 레게 음악을 연주하고 있습니다. 저희가 하는 원래 장르인 스카와 레게 음악에서 스카라는 걸 나왔고요. 웨이커스라는 말은 깨우는 사람, 각성하는 사람이란 뜻이고 스카 음악으로 사람들이 뭐 깨우겠다 라는 의지를 담은 그런 팀 이름입니다. 저희는 오늘 평소와 마찬가지로 정말 신나게 공연장에 있는 사람들 모두가 일어나서 춤을 출 수 있게 만드는 게 목표입니다. 열심히 하겠습니다. 스카 웨이커스, 디스 이스카!